누사 중풍 환자? 이걸 가짜 중풍이라고 내가 얘기하는 거예요, 유튜브에. 뱃속에 있기 때문에 세컨더리 2차적으로 허리가 들린 거예요. 그러니까 얘는 2주약 먹고 남은 안 와도 되고요. 한 분 더 오면 땡큐고요. 그러니까 2주약 먹고 나을 확률이 90%. 목 디스크, 허리 디스크도 아니다? 아니다. 배가 아파서. 됐어요? 지금 이렇게 웅크리고 있어야 되는 배가 늘어나니까. 이제 이해됐어요? 그러니까 허리 디스크라고 속기 쉽겠죠? 척추 라인에 흠을 잡을 수가 없어요. 그 좀 전에 만져봤을 때, 눌러봤을 때 촉진, 뭐 진맥했을 때 통증이 없었어요? 허리 라인 지금 매우 좋은 강아지예요. 네, 매우 튼튼한 강아지입니다.